สบายดีพี่น้องหมดสุผู้สุคนนะจ้า หน่อไม้เฮาก็ได้มาหลายเติบพี่น้องเอ้ย อ้นก็สิปอกใส่คุละกะมันเนาะ ได้พอแกงพี่น้อง หลายมื้อแล้วบ่ได้กินแกงหน่อไม้ ยังอยู่พี่น้องหน่อมันค่ะ แต่เฮาบ่ได้เอามาหมดพี่น้องเอ้ย เพราะว่าเอามาพอดีแกงพี่น้องเอ้ย จักแม่นหยังใดเสียงหัวนี่ บ่ขิงหัวหยังขิง โผ บางทีอ้นอยู่เฮือนอันนี้เสียงหัวเพิ่น โอ้ย หัวสังเด้ อ้นว่ะพี่น้อง โถ เจ้าอ้นฮู้ได้เจ้าหัวหยัง อันนี้ แต่เจ้าอ้นบ่เว้า บ่เว้าดีกว่า มานั่นพี่น้องมาเบิ่งนั่น น้องเมฆ หน้าบาทมื้อเช้านี่ มาก็บ่เห็นซ้ำ บ่ได้อยู่ซ้ำพี่น้องเอ้ย เพิ่นเมือหลัก 26 เมือนำแม่เฒ่าหมอน แม่เฒ่าหมอนพาไปอันหลัก 26 ยังปอกผิดอัน เบิ่งหน่อไม้พี่น้อง อันนี้หน่อไม้ไผ่ อันนี้หน่อไม้อันไผ่บ้านเลยพี่น้องเด้อนี่ หน่อไม้ อันนี้แม่นหน่อไม้อันกิมซุง จะคล้ายๆกันนะเพิ่นเนาะ แต่อ้นก็ปอกเนาะ แหนงน้อยก่อนเด้อพี่น้องเด้อ ปอกหน่อใหญ่มันปอกง่าย ปอกแป๊บเดียว พักผ่อนกว่าพี่น้องเอ้ย อยู่เฮือนกะบ่เฮ็ดจั่ง พากันเปิดแอร์หมดมื้อหมดเว็น ประหยัดไฟพี่น้องเอ้ย พาลูกมาหาเลาะมื้อนี้ ตวงก่อน เสียงกบ ชวนสาวน้อยแกงอยู่นี่ค่ะ ป้าหมอนก็บ่อยู่ สาวน้อยก็ยังคาไปเว้าความเว้าเวียกให้อันสาวจ่อยพี่น้อง แกงก็กินซุมกันนะ หลายๆคนมันถึงแซ่บพี่น้อง กินพอเฮามันก็บ่แซ่บ แกงหน่อไม้แซ่บมันก็บ่คือหลายๆคน กินหลายๆคนแล้วมันอร่อย แม่นบ่คิง แม่นบ่บอล คิงตากผ้าแล้ว เออ ลูกข่อยฮู้จักความแท้วะ พี่ขี่รถอยู่พี่แหละ ฮะ พี่ขี่รถ ขี่รถผู้เดียวแล้ว ออโต้บ่ เป็นออโต้มันขี่รถผู้เดียวแม่ มันขี่รถจริง มันขี่รถจริง บัวนำออโต้ยังมันมา เปิดบ่ได้เลย อยากเปิด ออโต้ก็กินยาก็ 2 อาทิตย์เลย ขี้มูกยังบ่เซาอยู่พี่น้องเอ้ย บ่เซาแล้วมันขังเลย หยุดแล้วบัดนี้ หยุดซะก่อน ต้นลูกเลยกินหลายบ่ได้กะยาคุมบ่ได้กะจนว่าตาลอยอยู่พี่น้อง มีแต่อยากนอนอยากนอน พักผ่อนก่อนนะบัดนี้ มันบ่เซา มีแต่สิไปหาหมอแล้ว ไปกลับไปหาหมออีกแล้ว ไปถามเบิ่งเพิ่นว่า ยาที่หมอจัดให้มันบ่ถืกกับพยาธิเราบ่หรือแนวใด กินมันคือยังบ่เซา มันเจอมันสิ ให้เพิ่นจัดตัวใหม่ให้อะนะ มันเสียเน็ตนะ มันเสียเน็ตนะ ก็บ่เซากิน มันก็บ่เซา โอ้ อันนั้นมันน่ะ หยดบ่น่ะ ตากแดดบ่ เนี่ย มันก็ใช่ หน่อไม้กิมซุงนี่ ปลูกอีกจักสองกอ หน่อไม้กะโกนน่ะบ่ขึ้นเลยเนาะแม่เนาะ ก็ปลูกอยู่แถวนี่ อยู่แถวน้ำ แถวน้ำ มันขึ้นตลอดเลยนะ น้ำตื้นมันไม่ใช่อะไร มาพี่ มาพี่ โอโต้ มา มา มาพี่ มาพี่ มา บ่ฮ้อนเลยวันนี้ บ่ฮ้อนเลย โอโต้เนี่ย เจ้าอ้นก็ว่าจะซักเครื่อง ยังบ่ได้ซัก มาละซักรถ แดดออก อยากกินเนื้ออยาก กิน พ่อมันมามื้อแลงนี่แหละ ให้พ่อมันแปงให้ก่อน แปงตู้ให้ ตู้มันอัดน้ำบ่อยู่ น้ำมันไหล แปงให้แล้วก็สิปั่นทั้งกลางคืนเลย ซักทั้งกลางคืน ตื่นมาแล้วจึง ตื่นมาแล้วตาก น้องบอลบ่ได้ไปโรงเรียน พักโรงเรียนเด้อพี่น้องเด้อ แม่ครูพัก เดี๋ยวมึงอยู่บ้านมังกรเหรอ วันกรรมกรนั่นแหละ วันกรรมกร เขาพักทั่วโลก โอ้ย อยู่ไสเขาก็พักหมด ก็ยังงงอยู่ว่า เอ้า ครูเพิ่นให้พักนี่มันถืกวันอีหยัง วันราชการอีหยังวะ จักจะวันกรรมกรพี่น้อง ใช่ๆ อ่ะ กินน้ำมือ กินน้ำแม่ กินน้ำเลย กินน้ำก่อน อันนี้น้ำไว้ว่ามันเหนื่อยแฮงเลยนะ มาพี่ มาจากลมพี่ มาจากลมอยู่โต ยุงกินพี่น้องเอ้ย ยุงลาย ยุงตัวน้อยๆ มันลอยอยู่นะ ลอยมากินข้าว มาแม่ มาแม่ โต้เขาให้น่ะ พออยู่ดอก แกงส่ำนี้ แกงหลายมันก็จะ กินบ่หมด บ่หมด มันก็บ่แซ่บ อุ้ย พ่อเดี๋ยวทำไมหน่อยจังเลย โทรหาแม่น้อยก่อนเด้อพี่น้องเด้อ เพิ่นมาแล้วบ่ แต่ว่าไปลมเวียกลมหยังหั่น เอาหน่อไม้ไปต้มไปแกงอยู่เฮือนลาวพุ้นแหละ เดี๋ยวนี้แม่เฒ่ามอนก็บ่อยู่ ถ้าลาวบ่มาแล้วก็ แม่เฒ่าน้อยยังบ่มา อุ่นก็สิเอามาต้มมาแกงอยู่เฮือน กับกินกับลูกมันเนาะ ไผก็บ่อยู่เด้ ไผก็คาเวียกไผมันหั้นนะพี่น้อง เด้ พอแกงพี่น้องเอ้ย ก็ส่ำนี้แหละ เอาพี่น้อง คลิปนี้ก็สิลาไปก่อนเด้อพี่น้อง พ้อกันคลิปหน้าพี่น้อง ขอบคุณทุกกำลังใจทุกคำคอมเมนต์จ้าพี่น้อง สบายดี